Khowai Barobilo nukhung khungnwi chopro tini sak dukhu mankha khoroktham buphang tanphaimani patimungno kitingwi kwraksal diporni jorao Khowai thana bai khojak Barobil ponchayat amchaio patimung patiwi thangkha. Patimungo saimankha jagani eba thaini kaisa kerengno kitingwi Barobilni Kalipod Deb bai kok banglaimani amchainino Mintu Lal Deb ni. Kwraksal phungni jorao Kalipod Deb tei bini bwsajla Kanchan Deb National Highway bai nanglaijak buphang tangphaimani. A joraono Mintu Lal Deb bai kok banglaikha nukhung khungni bisingo. Paithago chopro bwlaithani Mintu Lal ni bwsajla Mana Deb tei bwsajwk Nilima Deb sak dukhu manbaikha. Patimungni koktwma mankha patimung thaio naimwthangno thangwi sogwikha tei naimwthangni malkhung bai khe Khowai hangkhor sakham narwk thangkha sak dukhu mannairokno. হ্যাঁ, আমার সকালবেলা আমার কিছু ফলের তো গাছ কাটছে, আম গাছ, কাঁঠাল গাছ, লেচু, এই সুপারি গাছ, কলা গাছ। তারপরে আমি প্রধানরে জানাইছি, প্রধান অসুস্থ, প্রধান কইছে আইয়া দেখবো। এই মুহূর্তে তারা 11টা, 11:30টা নাগাদ একতারা দারোগারে নিছে, টিএসআর দুইজন, পুলিশ, তারার সামনে আমরারে মারধর করছে, আমার দাঁত উত ফালাই দিছে, রাস্তাত ফালাইয়া। গৌতম রায়, গৌতম রায়ের ভাইয়ে উত্তম রায়, তার শ্বশুর কালীপদ দেব, তার সম্বন্ধী কাঞ্চন দেব, তারা চারজন আমার ছেলের পেটে ফালাইয়া ফালাইছে, আমার স্ত্রীর পেটে ফালাইয়া রাস্তাতে মেইন রোডে, হাই রোডে ফালাইয়া মারধর করছে আমরা তিনজনরে, চারজনে। তারা পুলিশ একতারা, তারার সামনে পুলিশ কোনো কিছু করছে না। আমরার এই অবস্থা, রক্তপাত, ওই দেখেন মুখে টুকে, আমার মুখ ভিতর দেখাইতে পারতেছি না, মুখ টুক ফুলে রয়েছে। এই অবস্থা, কি অবস্থা? আপনার বাড়ি কোন জায়গাতে? বাচ্চা মেয়ে আছে, বাচ্চা মেয়েটারও চড় থাপড়া দিছে, বাচ্চা মেয়েটা বাড়িতে আছে। আপনার বাড়ি কোন জায়গাতে? বাড়ি বারোবিল স্টেডিয়ামের সঙ্গে। মানে কি কারণে এরকম আক্রমণ করলো? গাছপালা, আমার জায়গার গাছপালা কাটাতে আমরা বাধা দিচ্ছি দেখা, এই লেগে আমরা এই করছে। আপনার নাম? আমার নাম মিন্টু লাল দেব। আপনার পরিবারের কয়জন সদস্য আহত হয়েছে? আমরা চারজন সদস্য। তারা কি সবাই আহত? সবে তিনজন আহত, মেয়ে আহত না, মেয়ে বাড়িতে আছে। এবং আমরারে পুলিশে ডাইকা নিছে। আমরা হাই রোডের উপরে বাড়ি। তারারে জিগাই দেখেন, আমরার বাড়ি 20 ফুট উপরে। আমরারে পুলিশ ডাকাইয়া নিছে, পুলিশ ডাকাইয়া নেওয়ার পরে পুলিশের সামনে আমরারে এইভাবে আহত তারা করছে, চারজন মিল্লা। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।